안녕하세요. 욱TV 욱스 챌린지 벌써 20일차입니다. 우후! 여러분 감사드립니다. 네. 여러분 또 많은 댓글도 남겨주셔서 굉장히 감사드리고요. 여러분이 남기신 댓글 다 하나하나씩 확인하고 있으니까 걱정하지 마시고 다음 욱스 챌린지 어떤 거 나올지 저도 많이 기대가 됩니다. 네. 오늘 바로 20개 또 시작해 보겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 예, 오늘 좀 괜찮은 것 같네요. 네, 좋습니다. 바로 가겠습니다. 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요. 댓글에 알람 설정까지. 댓글에 알람 설정까지. 댓글에 알람 설정까지. 구독, 좋아요, 댓글에 알람 설정까지. 부탁드릴게요. 네, 좋습니다. 여러분의 성원에 힘입어서 20일차 끝났고요. 이제 10일 남았습니다. 여러분 감사합니다. 여러분 저와 함께 운동한 20일 어떠셨나요? 혹시 운동 안 하셨다고요? 그럼 지금부터라도 하시면 됩니다. 저도 그랬으니까요. 알겠죠 여러분?